네, 반갑습니다. 열정의 장작 넣기 55일 차입니다. 오늘은 5월 4일, 내일은 5월 5일 어린이날입니다. 어린이 같은 순수한 마음으로 내일 연휴 즐겼으면 좋겠습니다. 오늘 어떤 얘기를 하고 싶어서 영상을 켰냐면요. 무기력한 삶에서 벗어나려면 이것을 해야 됩니다. 에 대해서 한번 얘기를 해보고 싶습니다. 여러분들 삶을 살아갈 때 무기력해질 때가 있지 않을까요? 지금일 수도 있고, 뭐 예전에 무기력해졌었던 사람이 지금은 또 능동적으로 또 이제 좋은 마인드로 살면서 건강하고 행복한 삶을 사시는 분들도 있을 겁니다. 이 무기력함이 왜 올까요? 제가 유튜브 황논문 교수님의 그 영상과 제가 도파미네이션 책이라든지 여러 가지 내과학적인 책을 읽으면서 정리를 해봤는데 이 무기력함은 결국 쾌락적인 도파민, 그러니까 쉽게 얻을 수 있는 쾌락을 쫓다 보니까 이 무기력함이 크게 오는구나에 대한 깨달음이 있었습니다. 이게 무슨 얘기냐면요. 황논문 교수님이라든지 많은 도파미네이션 책에서도 얘기했듯이 이 쾌락을 쫓으면요. 이게 쾌락이랑 고통이 저울처럼 똑같이 이제 균형을 맞추려고 한다고 합니다. 근데 이 쾌락이 올라가면 올라갈수록 고통이 이만큼 다시 와서 균형을 맞추려 하다 보니까 이 쾌락을 계속 추구하다 보면은 이 고통이 크게 오게 되겠죠. 그래서 이 고통이 무기력함으로 온다고 생각하시면 좋을 것 같습니다. 그래서 이 쾌락을 계속 쫓다 보면은 쾌락적인 도파민은 오랫동안 유지가 안 된다고 합니다. 왜냐하면은 아까 얘기했듯이 이 쾌락은 쉽게 얻을 수 있는 거다 보니까 그만큼 고통도 쉽게 온다. 무기력함도 쉽게 온다. 그러니까 이 도파민은 계속 사라지니까 이제 뇌에서 나 지금 너무 무기력해, 고통스러워, 나 재밌는 거 찾을래, 나 쾌락적인 거 찾을래 라는 습관이 생겨서 또 유튜브 쇼츠나 재밌는 도파민, 쉽게 얻을 수 있는 도파민을 쫓으려고 본능적으로 이렇게 휴대폰 넘기게 되겠죠. 그러면서 그게 중독이 되는 거고, 그러다 보면 무기력한 삶에 빠지고, 그러다 보면 불안한 삶이 될 거고, 행복하지 못한 삶으로 가겠죠. 그래서 이 무기력함에서 벗어나려면은 어떤 방법을 해야 되는지 오늘 그것에 대해서 얘기를 하고 싶어서 영상을 찍는 건데 어떤 방법을 하면 좋을까요? 제가 오늘 아까 얘기했던 황노문 교수님 영상과 제 생각을 더불어서 말씀을 드리면은 어, 능동적인 황노문 교수님은 생산적인이라는 표현을 쓰셨는데 저는 생산적인 능동적인 도전을 해야 된다에 대해서 도전해야 된다라고 보시면 좋을 것 같습니다. 그러니까 정리하면 무기력함에서 벗어나려면 능동적인 도전, 생산적인 도전을 해야 된다. 왜 이것을 해야 되냐면요. 아까 얘기했던 황노문 교수님께서는 이렇게 얘기를 하셨습니다. 그 도파민이 주어진 과제에 최선을 다하고 현재 주어진 문제에 여유를 가지고 느긋하게 그것만 오로지 몰입을 하면서 그거에 대해서 집중을 하고 그것을 결국 해결했을 때 얻는 도파민이 있다고 합니다. 그 도파민은 안 사라진답니다. 계속 이렇게 유지가 된답니다. 그런 것처럼 그 그런 것처럼 도전을 하면은 도전해서 얻는 도파민은 정말 건강한 도파민인 거죠. 그러다 보니까 이 도파민 덕분에 내가 삶을 살아가는데 좋은 행복 호르몬이거든요. 그래서 그 행복한 삶을 살아갈 수 있고 무기력함에서 벗어나 의욕적인 삶을 살 수 있다라고 보시면 좋을 것 같습니다. 그래서 이 능동적인 도전 어떤 것이 있을까요? 뭐 예를 들면 쉬운 방법으로 예를 들면은 간단한 운동하기. 근데 이제 사람들은 운동하기를 하면은 크게 봅니다, 목표를. 내가 이거를 하루에 이만큼 할 거야. 근데 사실 내 몸이 그 정도의 능력치도 안 되는데 그만큼 하려다 보니까 이 괴리감이 커지겠죠. 나 저걸 해야 되나? 너무 힘들어. 이러다 보니까 이제 힘들어지고 현타가 오고 하기 싫어지고 더 이제 또 쾌락적인 것을 쫓게 되겠죠. 그래서 방법은 능동적인 도전을 하되 일단 내가 어느 정도의 사람인지 체크를 하시고 그다음에 거기에 맞춰서 나는 이 정도의 운동을 먼저 해야겠구나. 그 근육을 키우기 위해서 뭐 독서를 따지면은 나는 하루에 한 권 읽을 수 있는 사람이 아니야. 난 일주일에 한 권 읽을 수 있는 사람이 아니야. 그러면은 나는 하루에 10쪽씩만 읽어보자. 조금씩만 읽어보자. 그리고 그 조금씩 읽고 나서 나에게 칭찬을 해줘야 됩니다. 그래야지 보상 체계에 이 도파민이 또 나올 수도 있다고 얘기를 합니다.
그 어떤 교수님, 어떤 분은 이런 얘기를 하세요. 변호사신데 그분은 이런 얘기 말씀하십니다. 책상, 의자에 앉아 있는 것만으로도 칭찬을 해주라. 그게 쉽지가 않은 거다. 그러니까 여러분들은 저희가 책을 읽기 위해서 만약에 카페를 간다. 그 카페 가는 것만으로도 칭찬을 해줘야 됩니다. 일단 도전을 한 거고, 능동적으로 내가 책을 읽겠다는 목표를 가지고 나아갔기 때문에, 어떻게 보면 능동적인 도전이기 때문에 그것에 대한 칭찬도 플러스를 해주면은 그 아까 얘기했던 사라지지 않는 건강한 도파민이 계속 유지된다고 생각하시면 좋을 것 같습니다. 그래서 여러분들이 만약에 무기력하다, 내가 너무 힘들다, 내 마음이 좀 무기력해서 지친다 하신 분들은 능동적인 도전, 쉽게. 독서뿐만 아니고, 운동뿐만 아니고, 능동적으로 쉬는 것도, 그냥 내가 지쳐서 쉬는 것보다는, 나 오늘, 요렇게 요 카페 가서, 오늘 진짜 휴대폰 보지 않고, 요 카페 가서, 이 커피와 함께 내가 여유를 즐기겠어. 이것도 능동적인 도전이 될 수 있습니다. 그 목표를 가지고 한번 가서 카페에서 이제 생각을 좀 하면서 여유롭게 내 삶을 어떻게 살아갈지에 대해서 고민하면서 생각을 하다 보면은 그것도 좋은 또 동기부여가 될 것이고 의욕이 될 것입니다. 그러니까 모든 것들이 다 능동적이고 생산적으로 도전을 하려고 하시면은 여러분들의 무기력함에서 벗어날 수 있습니다. 저 또한 그렇게 행동을 하고 하다 보니까 무기력함에서 벗어났고, 지금 제가 이렇게 유튜브 영상 찍는 것도 능동적인 도전이죠. 능동적으로 생산적으로 제가 이제 도전을 하다 보니까 뭔가 이 유튜브 소재, 이 글에 대해서 어떤 얘기를 하면 좋을까? 어떤 영향을 주면 좋을까? 제 진짜 1회부터 보고 오신 분들이 있으시면 좋을 것 같은데, 진짜 말을 못했거든요. 지금 또 많이 부족하지만 더 노력하려고 이것에 대한 소재에 대해서 능동적으로 오늘 요거 한번 해볼까? 오늘 요 얘기해볼까? 이렇게 얘기해볼까? 생산적으로 이렇게 도전하다 보니까 그 행복감이 진짜 몇 배입니다. 그냥 쉽게 얻는 도파민보다 더 좋은 힘이 되고 의욕이 되니까 여러분들도 저처럼 저에게 자극을 받아서 쉽게 얻을 수 있는 도파민이 아니라 능동적으로 도전을 하면서 생산적으로 도전하면서 좋은 건강한 도파민을 얻었으면 좋겠습니다. 그러면 쉽게 무기력함에서 벗어날 수 있습니다. 그리고 제 영상을 보면은 무기력함에서 벗어날 수 있을 것입니다. 왜냐하면은 제가 이렇게 좋은 얘기를 했기 때문이라고 생각을 하겠습니다. 아무튼 오늘 또 끝까지 시청해 주시면 정말 감사하겠습니다. 앞으로도 더 좋은 얘기로 여러분들께 도움이 되고 싶은 저는 아직 소개글이 아니지만 저는 2J였습니다. 그럼 내일 뵐게요. 안녕.